안녕하세요. 불면으로 뒤척이시나요? 혹시 잠을 깨면 말똥말똥 다시 잠들기가 어려우신가요? 그런 분들을 위해 코골이 흉내 호흡법을 소개하려고 합니다. 바로 잠을 부르는 코골이 호흡법. 이게 생각보다 정말 의외로 효과가 좋습니다. 불면증에 다른 좋은 방법이 있겠지만 저도 코 치료를 오래 하다 보니 코의 기능이 우리 수면과 굉장히 밀접하다는 것을 알게 되었고, 그래서 잠을 유도하는 데 정말 효과적인 코골이 흉내 호흡법을 발표할 수 있게 되었습니다. 깊은 잠과 뇌 건강, 그리고 코골이의 신비를 살펴볼까요? 자, 우리가 잠을 잘 때 코골이 소리가 들리면 아이고, 이제 깊은 잠에 빠졌구나 하죠? 그런데 이 소리가 사실 단순히 코가 막히고 기도가 좁아져서 나는 소리가 아니에요. 깊은 잠에 들면서 근육이 이완되면서 들숨 날숨에 부드러운 호흡 통로가 떨리면서 나오는 소리인데, 이게 바로 코골이. 이건 수동적인 마찰음의 영역이고, 그런데 잠을 자다가 코골이 소리가 크게 난다, 어떻게 저렇게 힘들게 코를 골지 싶은 사람도 있죠. 사실 그건 호흡을 더 깊게 하려는 노력에서 나오는 소리예요. 힘을 주는 거죠. 적극적인 호흡의 노력인 거죠. 그거 너무 멋있지 않나요? 그래서 이런 코골이는 그냥 수동적인 마찰음이 아니라 뇌의 피로를 풀어주는 신비한 생명 활동에 속합니다. 다시 설명해 볼게요. 우리는 코골이 흉내를 낮에도 낼 수가 있습니다. 입천장 연국의 근육을 살짝 조여서 입천장 간격을 좁게 만들면서 숨을 들이쉬는 호흡을 하게 되면 비강과 부비동 구석구석 호흡하는 공기의 바람의 세기가 더 커지는 효과가 있습니다. 이는 마치 우리가 코를 들여 마실 때도 이용하는 방법과 같고, 코 푸는 흉내를 내볼게요. 코를 효과적으로 풀어낼 때 한쪽 코 막고 한쪽 코도 좁게 해서 팽! 하고 풀어내는 방법과 같습니다. 베르누이의 효과를 극대화시키는 방법이죠. 이렇게 일부러 코를 고는 호흡은 컴퓨터의 팬이 윙 돌면서 컴퓨터에 열을 식혀주는 것처럼 머리에 열을 식히면서 뇌파를 빨리 안정시키는 효과가 생기는 거죠. 열 교환 장치로서의 기능을 극대화하려는 노력을 선풍기로 표현하면, 그냥 조용히 숨 쉬는 것은 선풍기 1단, 선풍기 2단, 선풍기 3단. 코골이의 노력은 훨씬 더 빨리 머리의 피로를 풀어내려는 선풍기 단수를 높이는 그런 행동이었던 거죠. 이것이 잠이 잘 안 올 때 코 고는 호흡법을 적용하려는 목적입니다. 그러면 이제 저랑 같이 코골이 흉내내는 호흡법을 한번 해보실까요? 어렵지 않아요. 그냥 입천장 근육을 살짝 조여서 입천장을 좁히고 기도를 좁혀서 숨을 들이쉬면서 아주 살짝 숨 쉬는 소리를 내면 됩니다. 이때 중요한 포인트는 날숨에도 숨 쉬는 소리를 내는 것. 해볼까요? 날숨을 길게 하고 공기의 흐름을 강하게 하는 것입니다. 여기서 절대로 입이 벌어지면 안 됩니다. 입이 벌어지면 코를 못 골고 목을 골게 되면 목구멍이 다 망가지게 되니까요. 그러면 이런 코골이 호흡법의 효과는 무엇일까요? 낮에도 실천해 볼 수 있는 이 호흡법은 뇌의 열을 식혀주고 뇌를 편안하게 안정시켜 줍니다. 두통 완화,
스트레스 해소, 집중력 향상. 정말 놀라운 효과들이죠. 의외로 뒷목 결림이 빨리 없어지는 효과도 있습니다. 밤에는 코골이 호흡법으로 머릿속에 열이 확 내려가면서 잠에 쏙 빠져들죠. 잠이 잘 와요. 깊고 편안한 잠을 잡아주죠. 마치 선풍기처럼 머리를 시원하게 만들어주는 효과인 거죠. 이것을 어떻게 실천하면 좋을까요? 잠들기 전에 먼저 입술에 살짝 코스մ 테이프를 붙이고 편안하게 눕고 깊게 숨을 쉬면서 코골이 흉내를 내보세요. 여기서 포인트는 날숨에도 코골이를 적용합니다. 날숨을 더 길게 하는 것이 더 효과적입니다. 5분만 해보세요. 그리고 그 시원함을 느껴보세요. 단순한 호흡법 하나로 수면의 질이 달라질 수 있습니다. 대뇌 건강에도 도움이 됩니다. 코골이 흉내 호흡법으로 이제 뒤척이지 말고 푹 자 보십시다. 감사합니다.